এই মশা বার মশা বার অইলো কি গিয়া? মশা বার অইলো কি গিয়া? ঠিক আছে। আমার মাত হুনো। মরি যিতাম। মাত হুনো। ও যে বেআন্দাজ অকলে যে দাবি করিয়া যে হউর বাড়ি থাকি নিয়া মশা খায়, ইতা থাকি তো নিজর লেট্রিনর পায়খানা অগুন তুলিয়া খাবা, এর থাকি বালা আছলো, ই মানষরে জুলুম করি খাবা। ফুরি দিলাইবা। ইয়া আল্লাহ, বাহার ভাই নিবো। জি। কানো যাইতায়? ও, থুড়া ও বাজারো যাইতাম। আমি তুমারে তুকাইয়ার রে বা। আচ্ছা। আমার নানি? হ্যাঁ। 1000 টেকা আল্লাহ দেও রে বা। ও, দিলাইমু মধ্যে। কাম করি পয়সা পাইমু নানি? আজমাই তো ভাই, তুমার বাড়িত আনি দিলাইমু। দেও রে বা, ফুরির বাড়ি। ও, মশা খান দেওয়া লাগে। ফুরি তো পাঁচগু। পাঁচগু বাড়িত থুড়া থুড়া দিতাম নানি। আমার টাইন আছলো টেকা 3000। কাইল রাইতে ইয়া হউ বাড়ির মাহমুদ মিয়ায়, অউ অলা তানও সেইম সমস্যা যে তান ফুরির বাড়ি মশা দিতা, ইয়া যেমনে পাও তো ধরা লাগাই দিছইন, বাদে আমি শরমে গরমে অগুন দিয়া তানে বিদায় করিছি। পাইতাম নানি? বর্তমানে নাই রে বা, থাকলে তো তুমারে দিলাম মনে আমি। বড় আশা করি আইছলাম রে বা, বুঝছো? বুঝিয়া, থাকলে দিলাম মনে, আচ্ছা। বেজার অইও না, অন্য সময় থাকলে নিও। আচ্ছা, আচ্ছা। দেখো চাইন, পাঁচ ফুরি বেটার, খালি হুরুতা জন্ম দিতা বুঝবাইছইন, এখন পাঁচো ফুরির মশা দিতা কিচ্ছু করতা পারতা না, খালি মানষর টাইন খুঁজের মশা দিবার লাগি। অত ফুরি দুনিয়াত জন্ম দিবার দরকার কিতা আছে? আয় রে পয়সা আলাই, হ্যাঁ, আল্লায় পয়সা দিছে, দিল দিছে না, মন দিছে না। 1000 টেকা খুঁজিছি, কুন বেশ খুঁজি লইছি, দিল না। আমি আল্লায় দিবা, দিমু, যাই। গিয়া পাইবা খালি পয়সা। কিতা রে বাবা ভাই, অত গুছা করি কানো যাইতা? না, না, অউ দেখো চাইন আব্দুল্লাহ দাও গিয়া। যেবলা পায়, খালি কইবো, "টেকা 1000 দেও, টেকা 1000 দেও।" কিতা থইছে নি আমার তার তোয়ানি, কয়দিন বাদে কইবো, "ফুরিরে অতা দিতাম 1000 গুটি খাতে, কয়দিন বাদে হতা দিতাম।" তে অত ফুরি পাইবার দরকারটা কিতা আছে? তে তুমি দিলাইলায় না, তুমার অত টেকা আছে, তো দিলাইলায় না, টেকা খুঁজিছো। আমার টেকা আছে করি, এখন তান লাগি তোয়ানি, তান লাগি থইছি নি, তানে দিতাম আমি। কানো গেল ইগু আর? কানো যাইতা রে বউ? যাইতাম তো বাজারো। আমি তো বাড়িত আইয়ার তুরা কামে, তুমারে পাইতাম। কিতা অইছে? ও, আমি বড় বিপদো পড়ছি রে বা। কিতা বিপদো পড়লে? আমারে 2000 টেকা দেও, আমি না দিলাইমু তুমারে এক 15-20 দিন বাদে। আমার ফুরিন্তরে মশা দিতাম, ফুরি তো পাঁচগু। আর এগুর বাড়িত মশা দিছি না। তো কই অতা কুনু রকম দেই, ঋণ ধার করিয়া দেওয়া লাগবো না নি। না দিলেও আবার বেয়াই বেয়াইনতা মুখ খুলিয়া বই রইবা। বুঝছো নি? সকালে আছলো 1500 টেকা, ও ড্রাইভাররে দিয়া দিছি, আর পয়সা বিলকুল নাই আমার টাইন। ও এক সময় খুঁজিছো রে বা। কুনু লাইন দেও রে বা। কুনু লাইন নাই। আচ্ছা, হুনো। তুমি আমার বিশ্বাস করো না, গরিব মানুষ করতে গিয়ে। না, না, ইলা না। তুমি এক কাম করো, আমি কই। হ্যাঁ। আমার যে আছে না, ওই যে রেশন কার্ড, হ্যাঁ। অখান তুমার রাখি দেও। তুমি এক তিন চাইর এলট খাইবায়। আর বাদে তুমার মূল্যগুন দিয়া আমি ছুটাইয়া নিমু রে বা। আমার 2000 টেকা দেও। রেশন কার্ড দিয়া যখন করায়, তে বিয়ালে একবার আইও। আচ্ছা, তে দিও আরি, হ্যাঁ? তে আচ্ছা। তুমার আশায় বইলাম আরি। তে আমার মন ফুরি বড়গু বাড়ি আমার মন আগে দিলাইতাম আরি। আচ্ছা। বড়গুর বাড়ি একটু চাইন আরি বেশ। দাড়িগুন্তর বাড়ি দিবা, বাদে দিমু। এদিকে কই দিয়া করবা কিতা? আমার শরীর খারাপ, উজু করতাম পারি না। তাই গেলা নি? আচ্ছা, রেশন কার্ড ইখান পাউরি না, লগে লইয়া আইও, হ্যাঁ? আচ্ছা, তুমি যাইতায় নি? না, আমি জানো, আমি বাড়িত যাই গিয়া। কোন বাড়ি যাইতায়? না, কাম আছে তোরা, আমি ইটা দিছে। বিয়াল মনো করি দিও রে বা। আচ্ছা, রেশন কার্ড ইখান পাউরি না, হ্যাঁ? না, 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 আচ্ছা। না। হায় রে বা আল্লাহ, আইজ ফুরিন্তর বাড়ি মশা দিতাম, পয়সা কড়ি নাই। মানষে গরিবরে মানষে বিশ্বাস করইন না রে। হায় রে বা আল্লাহ, আমারে পাঁচ ফুরি দিলে, এগুতা ফুয়া যদি আমারে দিতায়, তাই যোগে তো তুয়াতুরি মুখো পানি দিতে পারলো নে। ও পাঁচ ফুরিও আমারে দিলাইলায়। আল্লাহ, তুমার পছন্দ। ইতা পরীক্ষা নি করতে আল্লাহ, তুমি ছাড়া কেউ জানে না। আর গরিব, কারে কিতা দিতাম, ও রেশন কার্ড ওখান দিয়া অন্তত কি টেকা দিয়া আর আনিয়ার। আরে বা আল্লাহ, আর ফুরিগুন্তর মশা আনতাম রে বা আল্লাহ, তুমি একটা পথ দেখাইয়া দেও রে বা আল্লাহ। পাঁচগু ফুরি দিছে, গুতা ফুয়া, ফুয়া নাই। তাহলে কি রোজগার করিয়া আনি চালাইলো নে, যাই বাড়িত। ব্যবস্থা করছি তো কোনো রকম। হ্যালো। না, বড়, ও চাচা আইছইন, ও চাচার লগে মাতিলাও। কে করছে? ও আফা। কিতা লাগি? ও মাতো তুমি, তুমারে পাইতা কইলা। ও দমলো। ও হ্যালো। ও, কিতা অইছে? আচ্ছা। হায় রে বা, আমি তো ও পয়সা কড়ি ব্যবস্থা করিয়ার। ও লিয়া আইয়ার এমনেউ। হ্যাঁ? আচ্ছা। হ্যাঁ। আচ্ছা। ধর। যাও আরি। অইবো। দেখো চাই। ইতা কিতা কয়? আমি অউ রেশন কার্ড ওখান বন্ধক দিয়া আমি টেকা 2000 বিয়ালে আনতাম। আমার মশা আনতাম। এখন ফুরিয়ে ফোন করি কয়, তাইর জামাইয়ে যাইতো গিয়া মশা ওখান দিলেও কাইল দিতাম। কস আমি টেকা ব্যবস্থা করতাম, আনতে দিতাম আনতো কি? হ্যাঁ? আবার বলার খায় না। লোকাল মুরগর মাংস দিতাম। ইতা কিতা মাতরে বা, কও চাইন রে বা, হ্যাঁ? আমি ফুরি বিয়া বিপদো পড়লাম নি? তাই একলা না, পাঁচটা ফুরি আমার, হাবুলি দিতাম। না, না, মরি দিতাম। তে বাঁচিয়া লাভ নাই দুনিয়াত। বাঁচিয়া লাভ নাই, আল্লায় পাঁচটা ফুরি দিয়া আমারে বিপদি বানাইছইন। না, না, না। বাঁচিয়া কিতা করতাম আর? হুতারে। মশা, মশা। মশা পাগল কি কি? মরি দিতাম। ওই না। কানো যাইতায়? আমি যা, তুই যা। কানো যাইতায়? তুই যা, যা, যা। ও ভাই। যা। বড় ভাই। ও চাচা, কানো যাইতায়? তুমি জলদি আও ভাই। কিতা রে ভাই, কিতা অইছে? ও ভাই, ও ভাই, আও। কিতা অইছে বে? বড় চাচা, ও ভাই গেছইন কানো? রশি লইয়া। কানো গেলা? ও ভাই গেছইন। না, না। মশা বার করছে কি কি? মরি দিতাম। না। কানো যাইতায়? এই রশি ছিল, এক মাথা নিছে। না, ভাই, যাও। না, কো। কো, কানো যাইতায়? বাড়ি যাও, বাড়ি যাও। হ্যাঁ, বাড়ি যাও। ও চাচা, যাইও না। না, বাড়ি যাও। এরে চাচা। যাও, বাড়ি যাও। বাড়ি যাও। ও চাচা, ডাক দে। গাড়ির দেবো ইনস্টলমেন্ট দিবার ডেট আই। আচ্ছা, আচ্ছা, আমরা বড় চাই। হ্যাঁ। ও ভাই, রশি লইয়া গেছইন, আমরা কথা মানতা না, তোরা আও। কিতা মুখি মুখি গেছইন, ভাই, তোরা আও। আরো ভাই, আও। দৌড়াও কি রে বা? মাতিও না, আগে লগে আও, লগে আও, লগে আও। ভাই, আও, ভাই, আও। কিতা অইছে, আগে যাই, আগে যাই। হ্যাঁ? গেলে বুঝুম। কি কি বার করছে মশা? মরি দিতাম। একবারে কাম শেষ। না, না, মশা বার করছে কি কি? মরি দিতাম, মরি গেলে একবার বেজা শেষ। আর ই চিন্তা নাই। আব্দুল্লাহ দা, কিতা অইছে? কিতা অইছে? কিতা অইছে? কিতা অইছে? কি করো? নাই, নাই, কিতা অইছে? আগে কও, আগে কও, আগে কও। ই পাগলামি করো কিতার লাগি? মরি দিতাম। কিতার লাগি মরতায়? আচ্ছা, আচ্ছা, মোর বাবা, কিতা অইছে? আচ্ছা, হুনো, থুড়া বও, থুড়া মাতটা বুঝি, কিতা অইছে? আরে বা ভাই, কিতা দুখ কইতাম তুমারে। আমার না, আমি ইতা কিতা রে বা? তুমি আমারে খুজিলা টেকা 2000। তুমার টেকা 2000 লইয়া আমি বাড়িত আইয়ার, এখন তুমি হুনিয়ার মরি যারায় গি, ইতা কিতা ব্যাপার কও? আবার সে কিতা করতাম? আল্লায় পাঁচ ফুরি দিলাইছইন। ওরে 2000 টেকার ব্যবস্থা করছি। কইছে, ফুরি ভাই মশা দিতাম। পাঁচ ফুরি তো মশা দেওয়া লাগবো না। এই। বড় ফুরি মন করি কয়, তাই জামাই দিতো কি খাইল? ও, খাইল বিয়া দিতো গিয়া। খাইল বিয়া মশা নিয়া দিতাম। ও বাবা বলতে আমি গরিব মানুষ, আমি কানো পয়সা পাইতাম? এই মশাটা বার করলো কি গিয়ে? আমি কই। হুনো, এখন আবার কইছে, ও, বয়লার মাংস দিতাম না, চুঙ্গা দিতাম, রান্ধি দিতাম না। ঠিক, ঠিক। বেটায় ইটা খাইতে পারে না, বেটায় খাইতে পারে না। বয়লার মাংস না, লোকাল মুরগির মাংস দিতাম। কও বাবা, আমি গরিব মানুষ, শান্ত দিতাম, পাঁচটা ফুরি আমার। আল্লায় আমার পাঁচ ফুরি দিলাইছে। আর আমি দুনিয়াত থাকি লাভ নাই। আমি মরি দিতাম। তো শেষ। আমার মাত পাগলামি করে লাভ আছে নি রে? না, ছাড়ো। আগে মশা বার করলো কি গিয়ে? আচ্ছা, মাত আমি কই। আমার আগে কও। আমি কই ইয়ার। আমার আগে কও, মশা বার করলো কি গিয়ে? ও, আমি কই ইয়ার, তুমি হুনবায়। না, তুমি যাও গিয়া মরি যাও। আমি না, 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 কইতে তো দেও আমারে তুমি। আমার অসম্ভব। আচ্ছা, অসম্ভব। ইয়াল্লা, আমার এখন ইদনে বাঁচাও নে। মরা বালা, ই পাঁচটা ফুরি বাইদে মশা দিতাম। আর বেয়াই অকলে দাম দাই নে চয়েস করি করি কইন। ওটা দিও না, ওটা দিও, গরিব মানুষর অভাব খাইতাম পারি না, আমি কাম কাজ করি। আর আমার ফুরির দোষ কিতা? ফুরির দোষ কিতা? ফুরিরে প্রেশার দিছইন। প্রেশার দিছইন, ফুরি ফোন করি করি। খাইল নিয়া দিতাম 2টার আগে, চুঙ্গা দিতাম, বিরইন না, রান্ধিয়া না। আর লোকাল মুরগির মাংস দিতাম, বয়লার না। আমার টেকা নাই রে বা। আমার রেশন কার্ড আমার বন্ধ দিছে বেটায়। ওরে বা। দিয়া টেকা আনিয়া। আমি কিলা কথা, ই ফুরিয়ে দিয়া আবার অইছে কত ফুরি? কিলা দিমু? ও মরি দিতাম। এই মশাটা বার করলো কি গিয়ে? না, ছাড়ো, ছাড়ো। জি না, হ্যাঁ? হ্যাঁ? না রে বা। বর বা, থুড়া বর। আমার বাঁচানো মরা বালা। আমার ক্ষমতাও নাই। আমি আমার দাম দর। আর বেয়াইরে আমি মন জুগিয়া চলতাম পারতাম না। মানে পয়সা নাই রে, গরিব মানুষ। আল্লায় পাঁচ ফুরি দিলাইছে। আচ্ছা, অত গুসা করবা না, আচ্ছা, মশা বার করলো কে দেখো? মশা বার করলো কে কই? আগর যুগর যে মানুষ আছলা, খালি খেত করতা আর অতটা ভাত খাইতা একজনে। বালা জিনিসও তখন মিলতো না। আখতা খেত শেষ অইলো, অবসর বাড়িত কিতা করতা কইতা, যাই ফুরিগুর বাড়িত, ফুরিগু দেখিয়া আইমু। বাড়িত কইতা বিরইন চাইরগু রান্ধিয়া দেও, অতখান মশা লইয়া যাইতা ফুরিগু দেখাত। আর হিনো বিয়াইর বাড়ি লইয়া গেলা, বিয়াই অকলে তো খাইলা পেট ভরিয়া, কিন্তু ই সময় হেরার আখলে কুলাইতো না যে আমার বিয়াইয়ে লইয়া আইছইন মশা এখান, আমিও এখান লইয়া যাই। ইখান যুদি অউ সময় করিলে ইতা ই ঝামেলা আইতো না। এখন অত বড় মশারে অত বড় বানাইয়া এখন মানষরেও জুলুম করা চলে। আচ্ছা, হুনো চাইন, আল্লায় আমারে পাঁচ ফুরি দিলাইছইন। আমি মাফ করছি নি? আল্লার পছন্দ লাগিছে। আল্লার পছন্দ লাগিছে। এখন আমিও লাগি তো বললাম নি, আমি যে বিয়াইর বাড়ি, আমার বিয়াইয়ে লোকাল মাংস, ফার্মর মাংস খাইন না, লোকাল মুরগির মাংস খাইতা, ওটা খাইন না, ওটা খাইন না, মশা দিতাম, খবর দিবা, চয়েস করি দিতাম। হো, আমি কিতা অপরাধ করলাম? ইস, ইস। আল্লায় আমার ফুরিন দিছইন। তুমার ফুয়া দিলে আমার ওলা জুলুম করতায় নি? হ্যাঁ? এটা তো ঠিক না। হ্যাঁ? ও আগর ভুল ওগুরে এখন ডিমান্ড বানাই দিছইন। হ্যাঁ? আমি আর বাঁচিয়া লাভ নাই, আমি পারতাম না। আমার পাঁচ ফুরি। আমি পাঁচ ফুরি ভাই তেমন নাই মশা। আর আমি আর পাইছি, তুমি যাও গি। না, না, যাও গি। না, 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 আমার মাত হুনো। না, না, গরমর মাথায় সিদ্ধান্ত লইও না। তারা খালি, ঠান্ডা মাথা লও। তারা খালি ফুরি পাঁচগু আল্লায় আমারে দিছইন। এখন তারা বইছে নি ফাটোয়া, আর আমি দৌড়াই নিয়া আইতাম। হায় রে হায়। আমার রেশন কার্ড বন্ধক দিয়া বিক সিক করিয়া নিয়া তারা খাওয়াইতাম। প্রত্যেক বছর আমার বড় ফুরিয়ে কয়, আমি প্রত্যেক বছর কষ্ট মষ্ট করিয়া নিয়া দেই ওগুর বাড়ি, আগে দেই। ই বছর টাকা আইতো না, ই বছর টাকা আইতো না। কিসে কিনি দেই না, এও দাম দিয়ে চুপচাপ করবো। আরে বাবা, ফুরি বিয়া দি ফামে আমি, আমার ফুরি অত বড় বানাইলাম, অত কষ্ট চালিলাম। আমি পাপ করলাম নি? এই দুনিয়াত থাকি লাভ নাই। না রে, আমি কই। আরে ভাই, তুমারে কইলাম, 1000 টেকা দিতা, দিলায় না। ভুল করিলিছো, কুন বিয়ান্দাজ অকলর লগে কুটুমালা করিয়া। ইতা রাক্ষস মনে হয়, ইতা খালি খাইতা, অত কষ্ট করি গরিব মানুষ দিতায় খালি, তারা খাইতা, তারা অখান দিতা বুঝ পাইতরা না নি। আচ্ছা হুনো, বেটা যেন ফুড়ি বিয়া দিলা, বিয়া দিয়া বিপদো পড়লা নি কও চাই? ও ভাই বিপদো, আমি বিপদো। বেটা বইছে হনো ফাটোয়ার লাখান, আর বেটায় নিয়া দিতো আর ন খাইতো। তার বিবেকে মানে না নি বলে ফুয়ার বাড়ি থাকিয়া বেটার বাড়ি এখান মশানি দে। কও চাই। আমি কই। কান তো দিতা। সহজ করি করি কই মশা দিতা। যাও গিয়া। আমি কই। মশা বার হলো কি? এই মশা বার হলো কি? বার হইলো কি গিয়া কইছি তো? মশা বার হলো কি? মাত খান, মাত খান। হ্যাঁ? কোন বিয়ান্দাজ মশা বার করছে? মশা বার করছে কি? ঠিক আছে। আমার মাত হুনো। মরি যিতাম। মাত হুনো। ও যে বিয়ান্দাজ অকলে যে দাবি করিয়া যে হউর বাড়ি থাকি নিয়া মশা খায়, নিতা থাকি তো নিজর লেট্রিনর পায়খানা অগুন তুলিয়া খাবা, এর থাকি বালা আছলো, ই মানষরে জুলুম করি খাবা। ফুড়ি দিলাইবা, ফুড়ি রাখতে না দিলাইবা। ইতা মশা খাবা থাকিয়া দুষ তো তারার নাই। গু খাবা সমান। দুষ মশা থাকি বার করছে অগুর। না, দুষ এরার না, দুষ অউ যারা খাইয়ার আমরা, আমরা নিয়া খাবানি জানি না, আমরা খালি খাওয়া জানি। আচ্ছা, ও দুষ আমরা। হুনো, আগর যুগো যদি আগে আগে ইতা করতা না, তে আইজকু এই বিপদটা আমরার উপরে পড়লো না। আগর যুগো ইতা মায়া করি নিয়া খাবাইছইন। আচ্ছা কাকুয়া, তারাও তো বুঝতা না নি ইখান, তারাও আনিয়া যেন খাওয়ায় কুয়া। মশা, তারা কইতা? খাবাইতা। দুই দিন বাদে বাদে ফুড়ি পাঠাইন। দুই দিন বাদে। ও বেটা, কত কষ্ট করিয়া তাইন কাম করিয়া আনিয়া 2 টেকা পায়। তুমি যাও কি? দিতাইন না, যাও কি? আমি দেখো, দেখো, খালি ফুড়িয়ে কইছে, খাইল মশা নিয়া দিতাম, চুঙ্গা দিতাম, দুই রান্দিয়া না। আমি দিমু টেকা বার করিয়া, চলো। আমি দিমু, চলো, আমি দিমু। আমি মরি গেছি। আমি সাথ দিমু লগে। মশা পাগল নাকি? ও বা, দফা কর। মাত হুনো, আমি তান মুরুকর পয়সা, লোকেল মুরুক লাগে, আমি দিয়া দিমু। তুমি মাছর পয়সা দিও। আচ্ছা, ঠিক আছে, মাছর দিয়া দিমু। আচ্ছা, অইবো, আমি ডিম দিমু, আর সারাই মিলিয়া, আমরা সারাই মিলিয়া মশা অখন দিয়া আমি দেবা। গরিব মানুষ, খানা পাইতাম, ওলা ডিমান্ড করে রে। আল্লাহ, তোমার বিয়াই, আমরা দিমু সব ব্যবস্থা করি, তুমি আর মরার ধান্দা ছাড়ো। আর এর বাদে আরো মাত, ও ফুড়ি হরি কইবো, কিতা মশা দিলা, আর চাইরো শুনলে পুরা করি দিলা না, ইটা দুখ। তাই বেটিরে একবার খবর লইয়া দেখিও, তোমার বিয়াইনর টান কুন মশায়। আচ্ছা। খাইতা বুঝবা না। যাও, আমরা সবাই লাইন করি দিমু। না, চলো, বাড়ি চলো। বাড়ি যাও। ঠিক আছে, ধরো, জুয়ার লো। আমার সাথী দাও। আরে, মোবাইল কোথায় লাগো? সাথী। তার মোবাইল কোথায় লাগো? ও, তাড়াতাড়ি দাও। চলো। দেখো, কতখান মজবুরিত মানুষ পড়লে মানুষ ফাঁস লাগি মরে। 5 ফুড়ি টেকার কারণে বেটা কতখান কষ্ট পার, ইগুন তোর মশা দিত কিলা। বেটা বর্তমানে জুলুমর শিকার। চলো, এক কাম করি, সব বাজারো যাই, গিয়া খরচ খরচ করি দেই, দিয়া মশাখান দিয়া দেই, সওয়াব অইবো। তে চলো, আমরাও যে সওয়াবর উদ্দেশ্যে আমরা মশাখান দিয়া দিলাই, চাচা উদ্ধার অইবা, আর তানর বিয়াইরে পাইলে আমরা স্বীকার করমু।